了咱到甲這个第八个第八篇啊，第八个 chapter 啊，叫做 Vangisa Samyutta， Vangisa 的相應啊。這个是咱的 Vangisa 尊者佛的徒弟啊，這个經佮了關於伊的啦。了咱到甲8.9，這个號碼我愛講啊，八點九是佇這个咱的英國出的 Pali Text Society 的冊，伊人翻譯這个巴利的經來紅毛字啊，這邊我讀這个經，我共汝人講啦，所以啊，這个號碼我常常愛講這個經的 starting 的時，開始的時，講這個號碼是彼个冊叫做 Books of the Kindred Sayings，這个是上英部的經五本的人翻譯啦。所以我講這个號碼，汝人若是愛去讀、愛去看這个經，汝人會知這个號碼啦，伊經的號碼。所以到甲8.5，啊，有一擺佛住佇這个啊近啊 Rajagaha，咱唐人講王舍城啊，伊舍外佇這个竹林寺啦，啊，這个巴，這個的巴的的廟啦。了佛住佇彼邊的時啊，啊，伊的徒弟名叫 Annya Kondanna，Annya Kondanna 是彼个五比丘啊，五比丘啊，彼个較早第一早佛的徒弟，五个徒弟啊，伊徒的人的啊，頭一个伊徒的啦，就是講伊第一早徒的成羅漢的徒弟啦。了這一个啊，伊毋知走去佗落，離開佛真正濟年了，真濟年了，伊一日伊轉來揣佛，伊轉來揣佛了啊，伊跪落去佛的跪落去塗跤邊佇佛的面前啊，伊攬佛的跤啦，了伊枕佛的跤，枕佛的跤了，伊挲佛的跤了，伊共佛講：I am 啊，我是 Kondanna，Bhagava，Bhagava 是世尊啦，咱唐人愛翻譯世尊啦。伊講我是 Kondanna 世尊，我是 Kondanna 世尊，啊，直直挲佛的跤，直直枕佛的跤。了啊，這別个徒弟看著啦，看著了，這 Vangisa 尊者，伊就伊常常啊，伊看著按呢款物件，伊有物件自然浮起來佇伊心的，伊有若講伊幾想幾句啦，好的話啦，了伊討跤佛欲講啦，了佛予佛講會使啦，了伊就學攞這个 Annya Kondanna，這個佛的徒弟是一个馬路對來的啦。啊，比伊講啥物無要緊，所以我無講這邊。我講這個經是予汝人明白幾項物件。頭一個你看，這个佛的徒弟啊，伊按呢尊敬佛啊，伊會跪落去啊，枕佛的跤啦。佇印度，伊人若是真正尊敬這个啊聖人啊，修行者，真正尊敬伊人枕伊的跤啦，也會跤會枕。所以你這邊咱會看，這一个徒弟按呢簡單爾，伊成羅漢了啊，伊閣會按呢款啊，枕佛的跤，就是講伊閣有感情啊，啊，所以咱無看經按呢濟啊，無聽經按呢濟，咱無明白，咱想羅漢，伊感情無了啊，啥物無袂笑啥物啊，tapi 羅漢啊，伊閣有感情，伊笑伊毋是若講 ketawa 啦，伊笑時伊有伊 senyum，senyum 是講 smile 啦，smile 笑細細，毋是講笑甲大大聲的啦。啊，彼个本有佛家己本有若是佇經內面咱會知，若是伊到甲佗一个位啊，若是伊看著物件，了伊家己 smile 啦，smile 是講伊面笑按呢款啊。所以佇這邊啊，啊，佛啊，因為伊按呢對伊徒弟按呢好，按呢慈悲啊，按呢惜伊人，所以伊人本按呢惜伊咯，所以伊人會枕伊跤咯，啊，佛啊本那個伊的羅漢徒弟，伊本有這個感情，佛若是無感情啊，伊袂有這個慈悲心啊，慈悲心是一個款的感情啊，所以有慈悲心，伊共想欲傳這个佛教啊。雖然較早啊，伊成佛了的時啊，伊看這个世間真正艱苦多啦，真正少人會對佛教啊，會行這條路，所以較早伊想賣度眾生了，會想欲拄轉去吧。Tapi 因為這个梵這個梵天王來求共伊啊，講世間雖然較濟人袂聽你，tapi 有真正少的人啊，真少 percent 的人啊，彼人閣會對佛教啦，因為這个幾个人你大龍來傳佛教，所以佛發這个慈悲心啊，伊共伊共來來度咱啊。佇這个啊經內面啊，啊，咱會知啊，較久佛度伊徒弟頭一个伊度五个徒弟，咱叫做五比丘啦。了過了啊，伊度閣一个名做耶薩，耶薩佮伊的朋友啊，較了有五十五個，五十五個參這个五比丘五個啊，所比六十個羅漢啦。佛佛佛的徒弟有六十個羅漢的時啊，伊就叫彼人去傳佛教啦。伊叫彼人去行，行了去傳佛教。伊講汝人茫兩人茫行上一條路。伊講汝一人一人行，各人各人的路去傳這个佛教予較了人啦。啊，所以咱看這邊啊，那个雖然𪜶咧講較濟徒弟去傳啦，了這一个按呢簡單爾，伊無伊離開佛真正濟年啦。了對這个注釋 commentary 的冊講啊，就是講伊十二年，伊走去喜馬拉雅的山的後後尾啊，過去彼邊去坐禪啦，坐禪了伊才轉來啦，十二年了才轉來。Tapi 這个注釋的話，咱毋知會相信袂相信啦。注釋這 commentary 有的物件的人講對，有的物件的人講無蝦米對啦。啊，有可能伊正正去咧喜馬拉雅的山去去坐禪十二年，抑是有可能伊走去傳佛教十二年了，伊才轉來啦。啊。